안녕하세요. 전남 곡성군 목화골 운영자 만당 김민호입니다. 벼농사와 울금농사, 옥수수, 고추, 연근 등 여러 작물을 복합 영농을 하고 있으며 소비자가 선호하는 농식품으로 2차 가공하여 전자상거래로 농식품 온라인 판매도 하고 있으며 고객과 비대면 소통과 판촉을 위한 유튜브를 시작하게 되었습니다. 많은 응원 부탁드리며 공감이 되셨다면 좋아요, 구독 부탁드립니다. 자, 그럼 오늘의 주제, 쫄깃하고 맛있는 곡성흑찰 옥수수를 소개해 드리겠습니다. 곡성흑찰 생옥수수는 7월 중순부터 9월 초까지 출하 후 마감됩니다. 통명산 롯데마을 영농조합법인에서 여름 한철뿐만 아니라 1년 내내 즐겨 드실 수 있도록 장작불로 가마솥에 삶아서 급냉한 옥수수, 삶은 냉동 옥수수를 보관해 두었다가 주문 시 평일 오후 1시까지 주문 결정권까지 산지에서 당일 직송해 드립니다. 아이스박스에 아이스백 집어넣고 포장 단위는 25개 한 상자, 50개 한 상자 단위로 판매 중이며 옥수수 길이는 12에서 15cm 내며 5개씩 진공 포장되어 있습니다. 수량하신 옥수수를 냉동 보관하셨다가 드실 만큼 전자레인지에 해동하거나 끓는 물에 몇 분 데쳐서 드시면 맛있는 옥수수를 쉽게 가정에서 맛보실 수 있습니다. 판매 가격 및 주문 방법 댓글로 남겨드리겠습니다. 만당의 브이로그 끝까지 시청해주셔서 감사합니다.